ভাই, তোমার আর আমার মধ্যে পার্থক্য এটাই যে তুমি সুন্দর মেয়ে দেখলে দাঁড়াও আর আমি সুন্দর রাস্তা দেখলে দাঁড়াই। मैं भागी इस जहान से, इन बातों से सवालों से, न जानू मैं न जानू वो, बारिशों में भीग के है मिला। ভাই, তোমার আর আমার মধ্যে পার্থক্য এটাই যে তুমি সুন্দর মেয়ে দেখলে দাঁড়াও আর আমি সুন্দর রাস্তা দেখলে দাঁড়াই। मैं भागी इस जहान से, इन बातों से सवालों से, न जानू मैं न जानू वो, बारिशों में भीग के है मिला। ভাই, তোমার আর আমার মধ্যে পার্থক্য এটাই যে তুমি সুন্দর মেয়ে দেখলে দাঁড়াও আর আমি সুন্দর রাস্তা দেখলে দাঁড়াই। मैं भागी इस जहान से, इन बातों से सवालों से, न जानू मैं न जानू वो।